안녕하세요 배치기입니다 3월 7일에 개봉하는 김강우씨와 김범씨 주연의 사이코메트리 라는 영화에 저희의 태양아래서라는 노래가 수록되어서 영화와 같이 함께 하게 되었습니다 너무 감사하고요 꼭 대박나시길 바라고 저희도 꼭 표를 사서 관람하도록 하겠습니다 영화 대박나세요 사이코메트리 화이팅! 사이코메트리 화이팅! 신기하며 신분 uğramasinouiros 경영방기 springtime kynar 그가 불러 또 대답없는 꿈을 어두종 이성 이 향 아래서 계속해 걸어가네 효기나 또 대답 없는 꿈으로 대충 와줄까 이 태양 아래에서 난 계속해 걸어가네 이소나 사람 잘 이소나